วินาทีน้องอาอายถืกพ่อนกยืนประกบก่อนที่จะจูงแขนกันขึ้นเวที พ่อนกนี่ โอ้โหย ดูแลน้องอาอายทั้งตลอดงาน ท่านผู้ชม ความปลอดภัยมีเต็มร้อย สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับพ่อนกและกะลูกสาวอาอายนั่นเอง ท่านผู้ชม มาพบมาพ้อกันคลิปนี้ก็ถือว่าเป็นเรื่องราวดีๆ มื้อวานนี้นี่เฮาฮู้แล้วแหละว่าอาอายไปคอนเสิร์ต ตั้งแต่การแต่งหน้า ตั้งแต่การไปถึงหน้างาน และจากหม่องแต่งหน้าย่างไปหาเวทีนี่ก็บ่ธรรมดา ใส่เกิบส้นหย่อง มันก็สิล้มลุกคลุกคลานแหน่เป็นเรื่องธรรมดา ท่านผู้ชมเนาะ แล้วบาดนี้มาถึงวินาทีที่น้องอาอายกำลังจะขึ้นเวทีล่ะ พ่อนกพงศกรน่ะทำการแสดงแล้ว เรียบร้อยแล้ว แทนที่จะลงไปพักผ่อนหย่อนใจ แต่ว่าบอสนกพงศกรทำสิ่งนี้เฮ็ดให้ FC แฟนคลับอึ้งเลย พอเมื่อยพอแฮงแล้ว ฮ้องเพลงประมาณห้าหกเพลงพุ้นใด ลงมาน่ะ คิดว่าสิได้พักผ่อนบ่ มาเจอลูกสาวกำลังจะขึ้นบันได พ่อนกพงศกรเอี้ยวกลับคืนมาอยู่ทางด้านหลัง จับพัดลมตัวน้อยๆ น่ะ มาเป่าให้ลูกสาว แล้วก็พาลูกสาวขึ้นเวทีจนว่าอาอายแสดงจบ พ่อนกจั่งพากันลง ในเมื่อ FC แฟนคลับเห็นความเป็นตาฮัก ความเป็นตาแพง เห็นความใส่ใจ ระหว่างพ่อที่มีต่อลูกแบบนี้ พ่อนกพงศกร โอ้ย สุดยอด FC แฟนคลับก็เลยว่าแจกทิปให้พ่อนก แจกมาลัยให้อาอาย โอ้โหย มาห้อยเต็มคออาญะเลยทุกคน FC แฟนคลับเอ้ย ถือว่าเป็นเรื่องราวดีๆ เลยแหละ เป็นเรื่องราวที่น่าชื่นชมเลยแหละ ผู้ใดเห็นผู้นั้นก็บอกว่าอึ้งทึ่ง บ่คิดบ่ฝันว่าบอสนกพงศกรจะเฮ็ดแบบนี้กับน้องอาอาย บ่คิดว่าพ่อนกพงศกรน่ะจะเทคแคร์ดูแลลูกสาวที่มีชื่อว่าอาอายได้ดีขนาดนี้ แม้แต่ตนเองกะฮ้อน แสดงบนเวทีเรียบร้อยแล้ว แต่ก็เอาพัดลมมาจ่อให้ลูก พ่อฮ้อนบ่เป็นหยัง ขอให้ลูกสบายอกสบายใจ ให้ลูกเย็น ให้ลูกแสดงความสามารถออกมาได้เต็มร้อย รายละเอียดจะเป็นแนวใด ขออนุญาตเจ้าของคลิปเด้อ บ่ว่าจะเป็นบ่าวเบิร์ด บ่ว่าจะเป็นเพจหลักของเสียงวิหค ผู้ละเล็กละน้อย ให้ FC แฟนคลับทางฝั่งลาวได้เห็นประจักษ์ตาว่าพ่อนกนั่นนะฮักอาอายขนาดใด เชิญชมเลย เห็นบ่ วินาทีที่อ๊ะอายขึ้นเวทีน่ะ FC แฟนคลับโห่ฮ้องกันแซวแซว มาในโหมดเป็นตาฮัก ถึงแม่นว่าอายุเพียง 13 แต่รูปร่างสรีระหน้าตาส่ำกับ 15 16 เวลาใส่ชุดเพชรใส่ชุดหมอลำขึ้นไป เปรียบเสมือนเป็นนักร้องรุ่นใหญ่ก็บ่ปานเลยนะท่านผู้ชมเอ้ย เป็นนักร้องรุ่นใหญ่ คุณภาพสูง คุณภาพคับแก้ว มื้อวานนี่น่ะ พ่อนกดูแลเองเลย บ่ให้ผู้อื่นดูแล ถึงแม้นว่าจะมียูเรียก็ขึ้นไปดูแลแล้ว แต่ว่าในเมื่อเห็นบอสนก พงศกรยืนขนาบข้างลูกสาว ยูเรียก็ถอยห่างออกไป ฮู้หน้าที่ตนเอง ฮู้เวลา ฮู้อีหยังต่างๆ เวลาที่เขาเจ้าเอามาลัยมาคล้องคอให้ลูกสาวอ๊ะอาย พ่อนก พงศกรก็เข้าไปดูแลเบิ่งแยงรักษาแบบใกล้ชิดติดแพทย์เลยท่านผู้ชมเอ้ย แบบบ่ขาดตกบ่บกพร่องจักเม็ดจักน้อย เฮ็ดให้ FC แฟนคลับแฟนๆ ทั้งลาวและไทยก็เห็นแบบนี้ก็รู้สึกดีอกดีใจ แทนน้องอ๊ะอายที่มีพ่อที่ว่าชื่อนก พงศกร ดูแลเบิ่งแยงบ่ขาดตกบกพร่องขนาดนี้ โอ้โหย อึ้ง เหลือเชื่อ ภาคภูมิใจแทน พ่อๆ แม่ๆ เกือบเป็นพันคนอยู่หน้าเวทีมื้อวานนี่ก็ดีอกดีใจแล้ว จนว่าทนบ่ได้ ควักเงินมาให้ทั้งพ่อนกทั้งอ๊ะอายเป็นเงินทิปเงินมาลัยหน้าเวที มื้อคืนนี้อ๊ะอายอาญะมาลัยห้อยคอตั้งว่าสองพวงว่าทุกคนเอ้ย อันนี้คือเรื่องราวของสาวหมอลำรุ่นน้อย ท่านผู้ชม เอื้อยอ๊ะอายก็เดินทางไปข้างหน้า น้องธิดาลาวก็กำลังเดินทางตามหลังมาต้อยต้อยต้อยอยู่ กำลังสิเฮ็ดบทเพลงใหม่ปล่อยออกมา ท่านผู้ชมเอ้ย เดี๋ยวมาติดตามกันตอนต่อไป ว่าน้องธิดาลาวจะสามารถสร้างกระแสชื่อเสียงโด่งดังตามเอื้อยอ๊ะอายไปติดๆ แบบที่เอื้อยปูทางให้แล้วหรือบ่ ท่านผู้ชม สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ เดี๋ยวมีคลิปต่อไป ลงเวทีแล้วอ๊ะอายกับพ่อจ๋าโทรเจรจากันเรื่องหยัง สนุกสนาน กว่าจะไปฮอดบ้านก็เอาเดิกเอาดื่น เพราะว่าไปแว่หลายหม่องหลายที่เติบ ขอคนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี